세상이 뒤집어진다 할지라도 주님 안에 있으면 평안한 줄로 믿습니다. この世が変わるとも主の中にいる時誠の平安が与えると信じます。アーメンですか？오늘 저는 소제라는 제목으로 하나님의 말씀을 증거할까 합니다. 今日は穀物の捧げ物という題を持って恵みを分かち合いたいと思います。 한국은 이번에 9월 15일이 추석이 된데요. 음력 8월 15일이면 추석이라는 명절이 있습니다. 韓国はですね、旧暦の8月15日にchuseokという行事を行います。 그리고 또 중국에도 같은 때에 큰 명절이 있습니다. また中国もですね、中秋節という同じような行事があります。 한국엔 이때면 맛있는 음식을 하고 또 송편이란 떡을 만들어서 가족들이 친지들이 모여서 함께 기쁨을 나눕니다. 韓国ではその時には家族が皆集まってですね、喜びを分かち合います。 물론 중국도 마찬가지고요. 中国も同じです。 자, 이러한 것들이 어디서인가 전해져 왔을 것입니다. その由来はどこにあるんでしょうか？ 이것을 조사해 보니까 확실한 유래는 한국도 중국도 없습니다. 韓国も中国もですね、日本も月見というのがありますけれども、そのはっきりとした由来はありません。 그런데 달을 상징하는 떡을 만들기도 하면서 그 밝은 달빛을 보면서 우리도 그렇게 따뜻한 은혜가 있으면 좋겠다 하는 마음으로 이러한 명절을 세는 줄로 압니다. 日本もですね、満月の時にお祝いをするわけですけれども、その月に見立てたお餅を作ったりですね、そのようにして家族が円満に丸く収まるようにと、そういうような意味で行事を行ったりしますね。 한국의 송편을 만드는 송편이라는 것이 소나무에 이파리를 집어넣어서 향을 집어넣고 기름을 칠하고 이렇게 해서 맛있는 음식을 만듭니다. 韓国のソンピョンというのはですね、松の葉をその中に入れてですね、そして美味しく皆さん後で召し上がれると思いますけど、よく見ていただければと美味しいものが出来上がっております。 그리고 중국엔 월병이라는 것이 있습니다. 中国はですね、お餅と書くんですけども、実際はお菓子ですよね。お菓子ですね。月餅ですね。ユエピンですね。ユエピン。 웨빈 이름 맞습니까? ユエ 웨빈 ピンと言いますね。 이라는 것이 있죠. はい、お菓子がありますね。 기름을 좀 섞어서 이렇게 맛있게 만듭니다. これも油を入れてますけど、お餅と書きますけど実際お菓子であります。 이런 것들은 곡물을 찧어서 반죽을 하고 이런 형태를 만들어서 만드는 겁니다. このようにですね、小麦粉をなので作ったものがほとんどであります。 어제 여성선교에서는 송편을 이렇게 좀 만들었습니다. 昨日ですね、韓国の方たちがそのソンピョンという松のお餅というですねものを作りましたけれど、 소나무 잎은 못 집어넣지만 그래도 정성스럽게 만들었습니다. それ松葉こそないですけれども、本当に松葉の皮に心を入れてですね作りました。 자, 이러한 명절들이 있는데 이스라엘에도 비슷한 명절이 있습니다. イスラエルにもこのように季節ごとのお祭りがありました。 근데 연도로 이렇게 추정해 보면 거슬러 올라가서 흔적으로 남아 있는 한국은 신라 시대의 일이 고작 조금 기록이 남아 있는데 이 성경에 있는 것은 모세 오경에 기록되어 있으니까 기원전 2000년, 3000년 이 정도 때의 일들의 이야기가 기록된 거니까 엄청나게 오래된 이야기입니다. 韓国のそのソンピョンもですね、歴史を遡ってみても大体新羅の時代ぐらいではないかなと思います。実際聖書に出てくるこのお祭りについては2、3000年前、紀元前ですね、BC 紀元2、3000年前に遡りますので古い歴史があります。 그러므로 어떻게 보면 이 떡에 관한 이야기는 이스라엘에서 출발해서 세계로 흩어지면서 변형되어서 왔을 가능성도 있습니다. これは確証はありませんけれども、このような聖書の記事がですね、このイスラエルから始まったこのお餅を作って、小麦粉で作ったものを作って、お祭りをするっていうものが、世界各国にそれぞれの形に変わって伝わっているのではないかなという推測はできます。 이스라엘은 하나님께 드리는 큰 5대의 절기 명절이 있습니다. イスラエルにはですね、5大祭りがあります。 첫 번째로 번제라는 제사가 있습니다. 全焼の生贄というのがあります。 모든 것을 다 태워서 하나님께 드리는 겁니다. 全部を焼き尽くす生贄であります。 오늘 본문에 나와 있는 소제라는 것이 있습니다. そして穀物の生贄というのがあります。 그리고 화목제, 하나님과 우리의 사이를 화목케 하는 화목제물이 있습니다. 神様との人間との間を和解させる和解の生贄があります。 하나님 우리의 죄를 용서해 주세요 하는 속죄제가 있습니다. そして贖いの生贄があります。神様私の許し
してくださいという意味です。 다섯 번째 속건제라고 있는데요. 이 속건제도 우리의 죄를 사는 것인데 조금 의미가 좀 다릅니다. 和解のための罪の和解のための生贄というのがあります。贖いのための生贄というのがありますけれども、これはちょっと先ほどのとは違います。 우리가 죄를 짓게 되면 내가 그냥 죄를 져서 하나님 용서해 주세요 하는 이런 죄도 있는가 하면요. 죄 가운데는 만약에 다른 사람의 물건을 훔쳤다 하면 그 상대방은 상처를 입게 되는 거죠. 罪にはいろいろありますけども、私が罪を犯しました、神様許してください、このような一般的な罪もあればですね、例えば他人のものを壊したとかですね、間違えて、壊してしまったとか盗んでしまったとかということにはですね、相手に対して害を与えるだけではなく、相手の心も傷つけることになります。 그러면 그냥 하나님 나 용서해 주세요 이것으로 끝나는 것이 아닙니다. そのようにですね、相手がある場合ですね、私たちがただ私の罪を許してください、ここでとどまってはいけません。 하나님께 제물을 드리면서 하나님 나 이 양을 잡고 내 죄 용서해 주세요 이것으로 끝나는 것이 아니라 상대방에게 내가 피해를 입힌 것을 변상을 해줘야 됩니다. 神様との間で、神様私はこんな罪を犯しました、これを許してくださいはもちろんですけれども、人間という相手がいることについては相手にそれを害を与えた分弁償しなくてはいけません。 그뿐만이 아니라 5분의 1을 더하여서 더 이렇게 변상을 해줘야 됩니다. それをですね、ただ返すだけではなくて、弁償するだけではなくて、害を受けた分の5分の1、20% プラスして返さなくてはいけません。 이러한 모든 제물을 드리는 이유가 무엇입니까? このような全ての生贄を捧げる理由というのは、 모든 제물은 이것을 드림으로 하나님 내 죄 용서해 주세요 내 마음 깨끗해 주세요 나를 의롭게 해 주세요 하는 목적으로 드리는 것이 이 제물의 목적입니다. 旧約時代にですね、私が罪を犯しました、この罪をどうぞ許してください、許して清めてください、二度と犯さないようにしてくださいという意味で捧げるのが生贄でありました。 그런데 매년 생명 있는 이 양을 잡으려니까 이 양은 한계가 있는 생명을 가진 짐승이기 때문에 매년 양을 잡고 하나님께 이런 제사를 드렸어야만 됐습니다. そしてその罪を犯すたんびにですね、捧げる生贄というのは動物を捧げたんですけど、その動物さえも命に限りがあるものですから、自分の罪を犯すたんびに、そのたんびに羊を殺したり、ヤギを殺したり、鳩を殺したりしながらですね、その限りのある命のあるものの動物の命を捧げながら、いつもいつもそれを繰り返したのであります。 여러분 중국의 한자는요 가장 오래된 문자라고 전해져 왔습니다. 中国の漢字というのは非常に古い歴史があるものだと言われています。 어떤 행동이나 사물을 보고 그 형상을 만든 문자라고 합니다. 行動やその状態を見てですね、作ったものが漢字であると言われています。 상형 문자라고 하는 거죠. 象形文字だと言われています。 그 문자의 속에는요 하나님의 깊은 비밀도 숨겨져 있습니다. その漢字の中には実は聖書の深い奥義が隠されています。 왜냐하면 하나님께서 천지를 창조하시고요. 神様が天地万物を作られ、 하나님이 모든 것을 행하셨으니까 그 세상의 모든 이치를 기록하면 하나님의 솜씨가 나타날 수밖에 없다는 거죠. 神様が作ったものを神様の作られた通りに記録したものですから、神様の言葉、御言葉、聖書の言葉が入るしかないというわけであります。 배선자 같은 경우를 보면 왼쪽에 배 단자가 이렇게 기록되어 있고요. 船という字はですね、日本語には2種類ありますよね。船ってこう書くのは小さい船を表しますけど、大きい船はこの小さい船と書いた横に、 그리고 오른쪽에 팔자가 기록되어 있고요. 上に8という数字を書いて漢字で、 밑에 입구자가 기록되어 있죠. そしてその下には口と書きますよね。 배 속에 8명이 탔다는 겁니다. これは大きな船に8人の人が乗ったということを意味します。 그래서 노아의 배를 상징하는 거죠. これは聖書のノアの時代の船の話を意味しています。 우리가 의롭게 되어야 됩니다. また私たちが義人としてイエス様を信じた人は義人とされるとありますけれども、 그래야 하나님께 갈 수가 있습니다. その義とされた者だけが神様のところに行くことができますと言いますけど、 의롭게 되는 방법이 뭡니까? 人が正しくなる義となる方法は何でしょうか？ 하나님께 이 제사를 드리는 겁니다. 神様に捧げ物を捧げることによって義となります。 그런데 이 제사를 어떻게 드려야면 여러분 의라는 한문을 잘 살펴보면요. その捧げ物をですね、どのように捧げるべきかというふうに考えたときに、義という漢字を考えたときに、 맨 위에다가 양자를 씁니다. 양자를요. 漢字の上の部分は羊という字を書きます。 동물 매하는 양이요. 근데 밑에다가 저기 자의 아자를 쓰죠. 이렇게 자신의 아. そして羊の下にはですね、我
私という意味の我がという漢字を書きますね。 내 위에 양을 뒤집어 쓰지 않으면 의롭게 될 수 없다는 겁니다. 私たちの自我、私たちという自我、私たちの上に義というもの、羊を乗せなければ義になることはできないという意味であります。 의롭게 되기 위해서는 양을 잡아서 하나님께 제사를 드릴 때 의롭게 된다는 거죠. 人がこの我という人間がですね、義となるためには頭の上に羊を乗せなければならないという意味です。 예수 그리스도는 어린 양으로서 이 세상에 오셨습니다. イエス・キリストは子羊として私たちのために来てくださったと聖書には書いてあり 세례 ます。 요한은 예수님을 바라보고 보라 세상 죄를 지고 오는 하나님의 어린 양이로다 말씀했습니다. 洗礼バプテスマのヨハネはですね、イエス様が来られた時に見よ世の罪を取り除く神の子羊とイエス様のことをおっしゃいました。 그 예수님을 믿음으로 의롭게 되는 줄로 믿습니다. そのイエス・キリストを信じることによって頭の上に乗せることによって義となるのであります。 자, 오늘은 그렇게 드리는 희생 예물 가운데 곡식으로 드리는 제사의 방법을 잠깐 소개할까 합니다. このように羊を捧げたこともあるんですけれども、捧げ物の中に穀物の捧げ物というのがありましたので、今日はそれを見たいと思います。 이 곡식은요, 곡식으로 우리가 이 떡을 만드는데 제일 중요한 것이 있습니다. その穀物の捧げ物、穀物でパンを作るのに一番大事なものがありますが、 이 곡식을 만들 때 다른 것을 섞지 말라고 얘기했습니다. 穀物の捧げ物でパンを作るときにですね、混ぜてはいけないものがありますとあります。 오늘 2장 전체를 다 읽었으면 좋았는데 뒤에 11절에 보면요, 소재를 드릴 때는 꿀과 누룩을 넣지 말아라 이렇게 기록되어 있습니다. 穀物の捧げ物についてはこの2章全体を本当は読みたかったんですけど、お読みできませんでしたが、11節を見ますと、主による捧げる穀物の捧げ物は皆パン種を入れて作ってはない、特に蜜は入れてはいけないとあります。 여러분 어저께 송편을 만드는데요, 두 가지 종류가 있습니다. 皆さん後でですね、ソンピョンというですね、お餅をいただきますけれど、その種類が2種類あります。 드실 때 잘 골라서 드십시오. 中身をですね、どっちかなというふうにね、よく選んで召し上がってくださいね。 콩이 들어있는 것이 있을 수도 있고 설탕이 꿀이 들어있는 것이 있을 수 있습니다. 豆が入っているものと、もう一種類は砂糖と水が入っているものがあります。 저는 지금까지 계속 집인데 콩만 집어 먹었어요. 今までね、食べたもの全部牧師は当たりは豆でありました。 설탕을 먹고 싶은데 꿀을 먹고 싶은데 잘 안 나오더라고요. 甘い方食べたいんですけどね、当たりは全部豆でありましたけど、皆さんよく選んで召し上がってください。 사실 설탕이 들어가고 꿀이 들어가면요, 먹기 좋습니다. 甘いですね、砂糖とか蜜が入っているものはね、食べやすい、甘くて美味しいですけど、 근데 하나님께서는 넣지 말라고 말씀하세요. この聖書の11節を見ますと、それを入れてはならないと書いてあります。 왜 그럴까요? なぜでしょうか。 세상의 모든 것을 하나님의 말씀과 섞지 말라는 겁니다. すべてのことをですね、神様の御言葉と世の中のものを混ぜてはならないということを意味しています。 우리가 의롭게 됨에 있어서는 세상의 것으로 의롭게 될 수 없다는 겁니다. 私たちが世の中のものを通して義となることはできないことを意味します。 그래서 어저께 그 콩만 들어있는 걸 이렇게 먹는데요, 처음에는 좀 텁텁하다가 오래 씹으니까 단맛이 조금 나더니 맛있더라고요. 昨日ちょっといただいたものはですね、豆ばっかりだったんですけど、最初はね、また豆と思ったんですけど、食べるうちにね、だんだん甘みを感じるようになりました。 하나님의 말씀은 처음 먹을 때는요, 좀 텁텁하고 좀 맛이 없는 것처럼 느껴질 때도 있습니다. 神様の御言葉はですね、最初食べるときはちょっと私には程遠いなと、合わないなと思うことがあるかもしれません。 그런데 하나님의 말씀을 아침에도 점심에도 밤에도 씹고 또 씹고 자꾸 씹잖아요. 그러면 거기서 단맛이 나오는 거예요. でもですね、神様の御言葉を朝も読み、そしてそれに従ってまた生きて、また夜また寝る前にですね、読んで、このようにいつも噛んでいると味が出てきます。 그래서 콩이 들어있는 송편을 먹을 때는 오래 씹어서 드시는 게 맛있습니다. ですから豆の入っているソンピョンを召し上がるときにはよく噛んで召し上がってみてください。 하나님의 말씀도 오래 씹고 자꾸 씹어야지 맛있는 겁니다. 神様の御言葉もですね、続けてよく噛めば噛むほど味が出るのであります。 우리가 하나님을 나갈 때는 주님의 말씀으로만 살아야 될 줄로 믿습니다. 私たちは神様の前に行くときにはいつも御言葉を通して生きたいと思います。 그런데 세상의 사람들은요, 살다 보면 다른 걸 자꾸 섞으려고 하는 거예요. でもですね、世の中のものを混ぜようとする場合もあるでしょう。 신교, 프로테스탄트가 그래서 나온 것입니다. そのようにして、この世の中のものと混ぜてはならないということで新しく生まれたのがカトリックから出てきたプロテスタントであります。 1517년 10월 31일 날
종교 개혁을 했습니다. 1517年3月11日に宗教改革が行われまし 그 たけ 이유가 ど、 무엇입니까? その理由は 당시까지는요, 성경은 라틴어 혹은 헬라어 아니면 히브리어로 기록되어 있습니다. 聖書はその当時までラテン語じゃなければギリシャ語でなければヘブル語で書かれていました。 보통 사람들이 읽을 수가 없습니다. ですから例えばドイツ人とかですね、フランス人とか一般の方は読むことができないのであります。 그래서 위에 교황이나 아니면 사제나 이런 사람들이 앞에서 이렇게 얘기하면 그것이 하나님의 말씀인 줄 알았어요. ですから当然ですね、その聖書を読めるラテン語、ギリシャ語、ヘブル語を読める人だけがですね、祭司がそれを読みますと、それが一般の方は読めないものですから確認ができないので、それがただ神の言葉として受け入れるしかなかったんです。 사람이 하나님처럼 여김을 받았던 겁니다. ですからその祭司がですね、神のような取り扱いを受けてしまったのであります。 그런데 어느 날 한 루터라는 사람이요, 말씀을 계속 읽는데 지금까지 자기가 배워왔던 것과 다 틀린 내용이 성경에 기록되어 있는 겁니다. ところがある日ですね、ルターというですね、青年がですね見たときに、いや私が今まで聞いた祭司から学んだ言葉と実際聖書に書いてあることが違うじゃないかと。 성경에 보니까 구원은 믿음으로 받는다 그랬는데 가톨릭에서는 많은 계단을 갖다 무릎으로 기고 수행을 함으로써 거룩해진다고 이렇게 가르친 거죠. 聖書を見ますと、どこにもですね、どこを見ても救われるのは信仰によって、信じることによって救われると書いてあるにもかかわらず、当時カトリックはですね、膝をつきながら階段を上るとかいうような修行を通してのみ救われるというふうに教えたわけです。 지금도 사실 교황이나 많은 것들, 많은 말로써 성경보다 더 우선하는 일들이 지금도 계속 쏟아져 나오고 있습니다. 今でもですね、神様の御言葉、聖書の言葉以外のものを混ぜて、それがいかにも神の御言葉であるかのように宣言されていっています。 우리가 오직 의롭게 될 수 있는 이 소재의 예물처럼 의롭게 될 수 있는 방법은 다른 어떠한 누룩을 집어넣으면 안 되고 꿀을 집어넣어서는 안 되고 오직 하나님의 말씀만으로 살아야 될 줄로 믿습니다. 私たちもただ神の前にですね、義人としてあなたは正しいと、罪がないと言っていただくためには、神様以外のもの、神の御言葉以外のものを混ぜてはならないということを意味しています。 그 다음에 또 해야 할 일은 이 가운데 요 이제 곡식을 떡을 만들 때 제일 중요한 게 뭐냐면 처음의 단계인데요. 이거를 빠야 됩니다. そしてこの穀物のですね、捧げ物を作るとき、一番最初にする段階にすることはですね、それを潰すことであります。 빠지 않고서는 이 떡을 만질 수가 없는 거예요. 砕くことですね、細かく砕くことであります。 어저께 제가 그 송편 만들 때 확인을 해봤습니다. それをですね、昨日皆さんが作っていらっしゃるのを見て、あ、これかと思いました。 그러니까 아주 고운 분말 가루를요 사다가 이렇게 빚으시더라고요. もうすでにですね、すでに細かく砕かれた粉でありますけど、それまたですね、こねて作っていらっしゃいました。 떡을 이렇게 만들다가 덩어리가 이렇게 뭉쳐져가지고 하면요, 이게 좋은 떡이 안 나오는 겁니다. そしてその作る途中で段階でですね、もしそこに塊ができてしまったのであれば、それはお餅としては失敗作であります。 이것은 예수 그리스도의 생애를 나타냅니다. これはイエス・キリストのご生涯を意味しています。 또한 예수 그리스도를 닮아가며 살아가려고 하는 성도들의 삶을 의미하는 ま 겁니다. たイエス・キリストの似姿に似ていこうとして生きていくクリスチャンの姿でもあります。 예수님은 자기 몸이 완전히 가루가 돼 부서지듯이 그렇게 사셨습니다. イエス・キリストはこのですね、麦がもう本当に小麦粉がもう細かく砕かれて粉になってしまってようにですね、ご自身の生涯、ご自身の肉体すべてのことをです全部砕かれました。 우리가 하나님 앞에 나갈 때도 우리의 모습이 다 부서져야 됩니다. 私たちは神様の前に出るときに、私というもの、自我というもの、私自身というものを全部捨てなくてはなりません。 내가 남아 있으면 하나님을 만날 수가 없어요. もし私自身が残っているのであれば、神様とお会いすることはできません。 내가 부서질 때 하나님의 역사가 이루어지는 줄로 믿습니다. 私が完全になくなるとき、砕かれるときに神様とお会いすることができます。 예수님이 모범을 보여주십니다. イエス様がそのお手本となってくださったのであります。 예수님이 이 땅에 오신 제일 큰 목적은 인류의 구원이십니다. イエス様がご自身を捨てて、この地上の人々すべてを救うために来られたのと同じです。 병을 고치는 기적도 일으키셨습니다. そして病を癒される奇跡も行われました。 가난한 자들의 소망을 주셨습니다. そして貧しい者にはその希望を与えてくださいまし 그런데 た。 무엇보다도 더 위대한 일은 그분은 죽으시고 부활하시는 그 일이 제일 크신 일이었습니다. それよりももっと大きなですね、奇跡というのは、私たちのために死んでくださったのみならず、よみがえってくださったということなんです。 이 땅에 오신 예수님의 목적이시지 않습니까? それはイエス様がこの地上に来てくださった目的であり、死ぬために、そしてよみがえるために来てくださったのであり 그런데 ます。 그 길은 너무나도 힘든 길입니다. でもそれはですね、
本当に私たちがついていこうとしてもなかなかついていけない大変な道であります。 죽어야만 되니까요. なぜならば私たちが死ななければいけない道だからです。 그래서 예수님은 겟세마네 동산에서 이렇게 기도하시지 않으십니까? イエス様もゲッセマネの園で祈られた祈りが、 아버지요, 이 잔을 내게서 멀리 하시옵소서. 天の父なる神様、どうぞこの杯を私から遠ざけてくれませんかとイエス様さえでこのように祈ったんで 그것은 す。 사실 인간적인 예수님의 모습인 겁니다. これは人の体を持ってきた、人として生きられたイエス様が痛みを持っておられたという証拠です。 예수님도 인간의 몸을 입고 오셨기 때문에 아픔을 느끼시는 イエス 분이십니다. 様も神様でありながら人間の肉体を取ってこられたので、この杯、茨の杯が痛かったのでありま 그 す。 십자가의 아픔이 너무나도 괴로운 것을 알고 계시기에 그렇게밖에 기도하실 수가 없습니다. その十字架の道、苦しみの道があまりにも遠ずには耐えられないので、神様どうぞ私をこの道から遠ざけてくださいと言ったんです。 그러나 그렇게 끝나지 아니하시고 아버지여 내 뜻대로 마시고 아버지 뜻대로 하시옵소서라고 기도하셨습니다. でもそこで終わったのではなくて、最後にはあなたの御心のままになさってくださいと祈 내 られたのです。 뜻대로 마시옵소서. 私はこの道を避けたいんですけれども、この道ではなく神様の御心のままにと祈ります。 나는 부서져야 됩니다. 私は完全に死ななくては 나는 なりません。 깨지겠습니다. 私はもう完全になく 나는 なるんです。 없어지겠습니다. 私はもういらないんです。 하나님의 뜻대로 하시옵소서. 神様の御心のままに私を動かしてくだ 여러분 さい。 우리가 하나님의 일을 할 때도 우리의 모습이 이런 모습으로 되어야 될 줄로 믿습니다. 私たちが神様のことをしますという時もこのような姿勢でなくてはなりません。 내 모습이 나타나면 하나님의 일이 이루어지지 않습니다. 私がと主人公が私では神様のことを表すことはできません。 내 뜻대로 하는 것이 아니라 하나님 뜻대로 해야 될 줄로 믿습니다. 私の思いのままではなく神様の思いのままにしなくてはなりません。 주님의 뜻대로 하시옵소서. 主の御心のままになしてくださ 하나님의 い。 일만 나타나는 교회 성도들의 가정, 우리들의 삶이 되어야 될 줄로 믿습니다. 神様の栄光だけが表されます教会、家庭、私たち一人一人でありたいと思います。 자, 이렇게 한 다음에요. 이 가루가 되니 가루는 그 다음에 어떻게 하냐면요. 재밌습니다. 이게 한국말이 재밌는 말인데 지지고 볶고 이런 말 있지 않습니까? ですね、このように粉々にね砕かれた後が面白いんですけれどもね、韓国語でチジゴボッコというんですけど 지지고 ね。 볶고 야있다리 아겠다리 뭐 고유다 단고ですけども 煮たりね、 지분 煮たり 자체가 焼いたりって言いますよ 이런 ね。 것도 하다라키をするっていうことを 지지고 볶고 다 하네 こういう言葉を使いますね。日本語でもね、煮たり焼いたりね、好きなようにして煮ても焼いてもって言いますよね。煮ても 이런 焼いても 일을 食えない。 이런 일 저런 일 다 하는 표현을 갖다가 지지고 볶고 한다 이런 말 쓰잖아요. 그런데 이 소재를 드릴 땐 진짜 지지고 볶고 하시더라고요. このですね、穀物の生贄を捧げる時もですね、煮たり焼いたりしたというね記事があります。 4절에 보니까 화덕에 구웁니다. 4節を見ますとかまどで焼きました。 지금 현대 일로 따지면 오븐에 집어넣는 거죠. 今の 오븐. 言葉で言えばですね、オーブンで焼いたということでしょ 5절에 보니까 한국말 좀 어렵습니다. 번철이라고 이렇게 나와 있는데요. う。5節を見ますと平鍋の上で焼いたとあります。 근데 일본어 보니까 평평한 솥. 평평한 솥은 뭐야? 지금 말로 후라이팬입니다. 후라이팬. 平鍋をですね、こう現代訳で言うとフライパンで焼いたということですね。 자, 이 후라이팬에 하는 거 부침개같이처럼 이렇게 탁탁 데치고 그러는 거죠. フライパンの上でですね、チヂミのようにこのようにね、煮たり焼いたり、チヂミは煮ませんけど焼いたりしたわけですね。 7절에 보니까 솥에 삶는 것이라고 나와 있습니다. そして7節を見ますと鍋で作ったとあります。 그러니까 지지고 볶고 삶고까지 하는 거죠. これをですね、合わせますと煮たり焼いたりになります。 자, 이 가루가 이 떡이 되기까지는 이런 과정을 거쳐야지 될 수가 있습니다. この小麦粉がですね、粉々に砕かれた小麦粉が捧げ物にパンになるためにはですね、煮たり焼いたりというプロセスがあります。 소재는 예수님의 인생을 나타나는 이런 말씀드리지 この穀物 않았습니까? の捧げ物というのはイエス・キリストのご生涯を表しますと先ほど申し上げたんですけど、 예수님이 이처럼 정말 뜨겁게 불에 가열되었습니다. イエス様もご自身の生涯も火のようなところを試練を通らされました。 예수님 막 불같이 막 이게 거룩한 분노라고 표현하는데 화를 내실 때도 있었어요. 聖なる怒りを表せる時もありました。 성전을 청결할 때 그렇게 하셨고요. 聖殿の清めを宮の清めをされる時にそうしました。 바리새와 율법학자를 자기 독사의 자식들아 하면서 막 이렇게 막 화를 내시면서 큰 소리 치실 때도 そして 있으셨습니다. パリサイ人や立法学者にですね、マムシの末たちよと言いながら怒られる時もありました。 하나님의 나라와 상관이 없기 때문에 그렇게 한 거죠. 神様の国と全く関係ないことであったからそのように怒られたのであります。 그렇게 말씀하니까 또 바리새인과 율법학자들은요 예수님을 향해서 계속 공격해 오는 겁니다. そのように責められたパリサイ人や立法学者たちは逆に今度イエス様を責め始めます。 예수님 막 핍박을 받으십니다. イエス様は迫害されました。 그렇게 뜨겁게 가열되는 겁니다. そのようにですね、
加熱されたわけであります。 그렇게 되다가 십자가에 달리신 거죠. そのようなプロセスの後に十字架について亡くなられたんです。 우리의 인생도 예수님을 믿는 인생도요 비슷합니다. 私たちの人生も同じです。 우리는 이 땅에서요 뜨겁게 가열됩니다. 私たちはこの地上で熱く焼かれる時があります。 그러나 여기서 끝나는 것이 아니라 영원한 천국에 들어가는 줄로 믿습니다. これはですね、この火のような試練を通して永遠の天国に入るための一つのプロセ 이 スであり 세상의 마지막도 불심판입니다. ます。一番最後の終わりの裁きの時もですね、火による裁きであるというように聖書は言っ 이 ています。 땅을 좋아하는 사람, この地上が好きな人、世が好きな 세상을 人、 좋아하는 사람, 世が好きな人、 돈을 좋아하는 お 사람. 金が好きな人、 그러나 이런 사람들은요 이 세상에 있으려고 하겠죠. このような人はですね、世の中のものだけを求めようとします。 하나님을 바라보지 않습니다. 神様をそこに見出そうとはしま 그래서 せん。 하나님만을 바라보는 사람을 하나님은 이제 공중에 끌어올리시는 겁니다. そのような火のような試練があるときに神様だけを見上げようとする人は空中に引き上げてくださいます。 이것을 수고라고 얘기하는 こ 거죠. れを軽挙と言います。 그리고 마지막에 남아 있는 것을 다 불태워 버리십니다. そして軽挙した後にですね、このような地上のものを愛する者たちを火で裁いてしまいます。 마지막 불심판인 거죠. これは火による裁きであります。 자, 우리는 이 세상 살아갈 때 뜨거운 환란을 미리 만납니다. 私たちはこのように生きていながらですね、先にその練習をします。 크리스천은 마지막 심판을 받지 않고 주님 나라 가는 겁니다. キリストを信じる者、イエス・キリストを信じるクリスチャンたちはその最後の裁き、火による裁きに合わないで天国に入ります。 그런데 많은 사람들이 그 고난은 받지 않고 영광만 받으려고 그러죠. でもですね、栄光はですね、苦しみの後にあるんですけれども、苦しみなしの栄光を好きな人が多いんです。 어떠한 환란과 어려움이 있다 할지라도 다 이겨나가서 맛있는 떡과 같은 그러한 재물 되시길 주님의 이름으로 축원드립니다. どのような苦しみがあってもですね、このフライパンの上で焼かれるこの穀物の捧げ物のように、この火を通されてももっと強い信仰を持って神様の国に入る皆さんになり 이 ますように。 소재의 마지막 완성품입니다. この穀物の捧げ物は最後の完成品であ 모든 ります。 소재물에는 소금을 집어넣어라 말씀하셨습니다. そしてすべての穀物の捧げ物には塩を入れなさいとあります。 소금은 무엇입니까? 塩は何ですか？ 그것은 하나님과의 영원한 약속을 의미한 こ 겁니다. れは神様との永遠の契約を意味します。 여러분 김치를 만들 때 아니면 일본의 츠케모노를 할 때 반드시 소금을 집어넣습니다. キムチはですね、漬物を必ず塩で漬けますね。 이유가 무엇입니까? 理由は 오래 먹으려고요. 腐らないためです。 오래 그냥 두고두고 먹으려고 소금을 치는 겁니다. 腐らなくてずっと食べれるようにということで塩を入れるんです。 소금을 치면 썩지 않습니다. そうすれば腐らないから。 영원한 것을 상징하는 これ 거죠. は永遠なことを意味しています。 하나님과 우리의 사이에 영원한 것이 무엇입니까? 神様と私たちの間で永遠と言えるものは何があるんですか？ 예수 그리스도를 믿음으로 영생이 약속되어진 것을 믿으십니까? 私たち人間にはないんですけれども、イエス・キリストを信じることによっていただく永遠の命があります。 아멘입니까? アーメンですか？ 그게 영원한 약속인 것입니다. これが永遠の契約であります。 모든 재물에는 이 소금이 없으면 쓸 수가 없습니다. このすべての契約、すべての生贄ですね、この塩がなければ何の意味もありません。 우리도 인생 가운데 우리들 신앙생활 가운데 우리들 삶 가운데 예수 그리스도를 집어넣지 않는다면 그 삶은 하나님께 드려지는 삶이 될 수가 없다는 겁니다. 私たちがどんなに長い間教会に通ってもどんなことをしたとしてもその中にイエス・キリストがひとかけらもないのであれば私たちと神様の関係は何の関係もありません。 우리들의 삶이 하나님께 드려지는 아름다운 제물 되기 원합니다. 私たちの捧げ物が神様の前に受け入れられる美しい捧げ物になります。 우리 마지막 결론의 말씀으로 요한복음 12장 24절을 함께 봉독하고 마지막 마치고자 합니다. ヨハネによる福音書の12章の24節を皆さんで最後にお読みして結論を述べたいと思います。 말씀을 한국어로 일본어로 우리 사이좋게 한 번씩 읽겠습니다. ヨハネによる福音書12章の24節を韓国語で1回、日本語で1回ずつお読みしたいと思います。中国語はどうしますか？ 중국어와 中国語は中国語を読んでくださいね。 지분대 연대 구다사. 자, 또 읽기마스요. 먼저 한국말로 ま 한번 ず韓国語 읽을까요? で読みします。 12장 24절입니다. ヨハネによる福音書の12章24節です。韓国語で 시작. 내가 진실로 진실로 너에게 이르노니 한 알에 미리 땅에 떨어져 죽지 아니하면 한 알 그대로 있고 죽으면 많은 열매를 맺느니라. 아멘. ヨハネによる福音書12章の24節を日本語と中国語も一緒に探しましたか？一緒にお読みします。3、はい。誠に誠にあなた方に告げます。一粒の麦がもし地に落ちて死ななければ、それは一つのままです。しかし、もし死ねば豊かな実を結びます。 아멘. 아멘. 기도하겠습니다. 하나님